안녕하세요. 삼성화재 해상보험과 삼성생명보험의 김진영 팀장입니다. 여러분의 소중한 행복과 미래의 불확실한 경제적 비용을 대비하여 함께 고민하고 여러분의 미래를 소중하게 설계해 드리겠습니다. 요즘은 의학적인 발달로 암이나 심장질환, 뇌질환 치료에 대한 추가적인 신규 보험이 필요하며 초고령 사회에 들어서서 간병보험의 필요성이 커지고 있습니다. 그리고 상속세의 경제적 부담을 대비하는 종신보험의 중요성이 커지고 있으며 기업에서는 중대재해처벌법에 대비하는 단체보험과 화재보험, 그리고 가업 승계를 위한 경영인 정기보험의 중요성이 커지고 있습니다. 여러분의 고민을 함께하며 여러분의 미래를 소중하게 설계해 드리겠습니다. 우리는 매일 숨을 쉽니다. 너무나 당연해서 그 소중함을 잊고 살아갈 때가 많습니다. 하지만 어느 날부터인가 계속되는 기침이 멈추지 않고 숨을 쉴 때마다 쌕쌕거리는 소리가 들린다면 어떨까요? 처음에는 감기라고 생각할 수 있습니다. 피곤해서 그런 것이라고, 나이가 들어서 그런 것이라고 넘길 수도 있습니다. 하지만 이러한 증상이 우리 몸이 보내는 위험 신호일 수도 있습니다. 편평상 피세포암은 피부뿐만 아니라 폐에서도 발생할 수 있는 악성 종양입니다. 폐에 발생하는 편평상 피세포암은 초기에는 특별한 증상이 없을 수 있지만 질환이 진행되면서 지속적인 기침, 객혈, 쌕쌕거리는 숨소리인 천명, 호흡곤란, 흉통, 그리고 목소리 변화 등의 증상이 나타날 수 있습니다. 평생 가족을 위해 일만 하며 살아온 55세 이 씨도 그랬습니다. 몇 달 전부터 계속되는 기침이 있었지만 흡연 경력이 있었던 그는 담배를 오래 피워서 그런가 보다라고 생각했습니다. 그러나 시간이 지날수록 숨이 차기 시작했고 어느 날 아침 가래와 함께 피가 섞여 나오는 것을 보고 급히 병원을 찾았습니다. 그리고 그는 폐 편평상 피세포암이라는 충격적인 진단을 받게 되었습니다. 그 순간 그의 마음속을 가장 크게 짓누른 것은 병 자체가 아니었습니다. 치료비 부담은 어떻게 해야 할지, 가족의 생활은 어떻게 될지, 앞으로의 삶은 어떻게 변할지에 대한 두려움이었습니다. 다행히 그는 몇 년 전 가족의 권유로 보험을 점검하며 암 보장을 보완해 두었습니다. 암 진단비와 치료비 보장을 통해 경제적 부담을 줄일 수 있었고 가족들과 함께 치료와 회복에 집중할 수 있었습니다. 암은 누구에게나 찾아올 수 있습니다. 그리고 그 순간 우리를 가장 힘들게 하는 것은 질병 자체뿐만 아니라 예상하지 못했던 경제적 부담일 수도 있습니다. 혹시 여러분의 보험은 오래전에 가입한 상태 그대로 유지되고 있지는 않으신가요? 암 진단비는 충분한지, 최신 의료 환경에 맞는 보장이 준비되어 있는지, 가족을 위한 안전장치는 제대로 갖춰져 있는지 지금 한번 확인해 보시기 바랍니다. 보험은 단순히 가입하는 것이 아니라 인생의 예상치 못한 순간에 나와 가족을 지켜주는 준비입니다. 건강할 때 하는 작은 점검 하나가 언젠가 가족의 눈물을 희망으로 바꾸는 든든한 버팀목이 될 수 있습니다. 오늘 기존 보험 리모델링 상담을 통해 여러분과 가족의 미래를 위한 보장이 충분한지 함께 점검해 보시는 것은 어떨까요? 준비된 사람에게 내일은 두려움이 아닌 희망이 됩니다. 당신은 오늘 하루의 건강한 예방과 규칙적인 습관에만 집중하세요. 삶의 갑작스러운 위기는 김진영 팀장이 확실하게 막아내겠습니다.